సో ఈ టైప్ ఆఫ్ సబ్వేస్ మనం ఎక్కడెక్కడో మెయిన్ మెట్రో సిటీస్ లో అయితే చూస్తుంటాము. బట్ మన గుంటూరులో కూడా ఉందన్నమాట సబ్వే అయితే. రాయగడ అనేది మనకి ఒరిస్సాలో అయితే ఉంటది. బట్ అక్కడ తెలుగు వాళ్ళు అయితే చాలా ఎక్కువ మంది అయితే ఉంటారు. ఇదేంది ఇది నేను చూడాల. ఇటు కింద కొండి ఇటు పైకి ఎక్కింది, మళ్ళీ 4 కి మధ్యలో అయితే వస్తుంది అనమాట. సో కాబట్టి దీన్ని దొంగల బండి, దయాల బండి అని అయితే ఇంక ఇక్కడ నుంచి 568 కిలోమీటర్లు రాయగడ వరకు అయితే. ఓ రే ఏంది స్వామి ఇది? సో ఇది వచ్చేసి గుంటూరు రైల్వే స్టేషన్ అనమాట. గుంటూరు రైల్వే స్టేషన్ అవుట్స్కట్స్లో అయితే ఉన్నాం మనం ఎగ్జాక్ట్లీ. సో గుంటూరు రైల్వే స్టేషన్ బయట ఒక ఇంట్రెస్టింగ్ విషయం అయితే ఉంది, బట్ ఇప్పుడైతే క్లోజ్ చేసేస్తున్నారు. ఇది వచ్చేసి సో ఇక్కడ మీకు కాఫీ ఎక్స్ప్రెస్ అని కనిపిస్తుందా, దీని పక్కనే రైల్ రెస్టారెంట్ అయితే ఉందన్నమాట. రైల్ కోచ్ రెస్టారెంట్. ట్రై చేయాలనుకునే వాళ్ళు ఎవరైనా ట్రై చేయొచ్చు. చాలా యూనిక్ కాన్సెప్ట్ అనమాట. ఇది వచ్చేసి బేసిక్గా ఏంటంటే రైల్ బోగి ఒకటి తీసేసుకొని ఆ బోగిలో సీటింగ్ అరేంజ్మెంట్స్ చేసి రెస్టారెంట్ లాగా అయితే చేశారు. బట్ ఇప్పుడు టైం వచ్చేసి నైట్ 11 o'clock అవుతుండడం వల్ల దాన్ని అయితే క్లోజ్ చేసేస్తున్నారు అనమాట. చాలా బాగుంది ఇది వచ్చేసి. సో లోపలికి అయితే వెళ్దాము. ఈ రోజు మనం ఒక ఇంట్రెస్టింగ్ ట్రైన్ జర్నీ అయితే చేయబోతున్నాం. బేసిక్ గా ఈ ట్రైన్ వచ్చేసి దెయ్యాల ట్రైన్ అంటారు, లేదా దొంగల ట్రైన్ అంటారు, దొంగల బండి అంటారు. మీకు ఈ పాటికి అర్థమైపోయి ఉంటది. అదే మనం రాయగడ ఎక్స్ప్రెస్ ట్రైన్ బ్లాగ్ అయితే చేయబోతున్నాం. బేసిక్ గా ఇది వచ్చేసి ఒక ప్యాసింజర్ అనమాట. 2018 నవంబర్ వరకు, 2018 నవంబర్ నుంచి దీన్ని ఎక్స్ప్రెస్ కింద అయితే మార్చేశారు, కొన్ని స్టాప్స్ తీసేసి. ఈ ట్రైన్ హిస్టరీ చాలా ఉంది. అండ్ ఇది వచ్చేసి ఓవర్ నైట్ అయితే ట్రావెల్ చేస్తుంది అనమాట. అర్ధరాత్రి 11:30కి అయితే స్టార్ట్ అయింది. విజయవాడకి అర్ధరాత్రి 12:30కి అయితే వెళ్తుంది. అండ్ సేమ్ అటు సైడ్ నుంచి ఇటు వచ్చేటప్పుడు కూడా అంతే, మిడ్ నైట్ అయితే వస్తుంది. అందుకే దీనికి దెయ్యాల బండి, దొంగల బండి అనే పేరు అయితే ఉందన్నమాట. అలాంటి ఇంట్రెస్టింగ్ ట్రైన్ జర్నీ అయితే ఈ రోజు మనం చేయబోతున్నాం. సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ క్రేజీ హెచ్ఎన్. వేసారు ప్లాట్ఫామ్ నెంబర్ 6 లో అయితే వేసారు అనమాట. సో రైల్వే స్టేషన్ అయితే చాలా క్లీన్ గా, చాలా నీట్ గా ఉంది. ఇదంతా అయితే చూడొచ్చు. సో లోపలికి అయితే వెళ్దాము. అండ్ ఎంటర్ అవ్వగానే ఇడైతే మనకి ఎంక్వైరీ ఉందన్నమాట. మీకు ఏం డౌట్ ఉన్నా ఎంక్వైరీలు అడిగైతే తెలుసుకోవచ్చు. సో నేను ఇందాక రేపల్లి ఎక్స్ప్రెస్కి అయితే వచ్చాను అనమాట. 7కి 7 to 11 వరకు 4 hours ఆల్మోస్ట్ నేను వెయిటింగ్ హాల్లో అయితే ఉన్నాను. సో ఫస్ట్ ప్లాట్ఫామ్లో ఇటు సైడ్ వెళ్తే వెయిటింగ్ హాల్స్ అయితే వస్తాయి. గంటకి 25 రూపాయలు అయితే తీసుకుంటారు ఏసీ వెయిటింగ్ హాల్. సో ఇప్పుడైతే మనం ఫస్ట్ ప్లాట్ఫామ్లో ఉన్నాం కదా. ఇదేదో ట్రైన్ అయితే వస్తుంది ఫస్ట్ ప్లాట్ఫామ్ మీదకి. ఏం ట్రైన్ ఇది? నారాయణాద్రి ఎక్స్ప్రెస్, తిరుపతి లింగంపల్లి నారాయణాద్రి ఇది. సో దీన్ని కూడా అయితే త్వరలో బ్లాగ్ చేద్దాం. మొత్తం గలబాగా ఉంది. గుంటూరు స్టేషన్లో ఒక యూనిక్ థింగ్ ఏంటంటే మనకి ఇక్కడ వచ్చేసి సబ్వే అయితే ఉంటుంది. అన్నిట్లాగా పైనుంచి ఫుట్ ఓవర్ బ్రిడ్జ్ అయితే ఉండవు, సబ్వే అయితే ఉంటుంది. కిందకైతే వెళ్దాం. కింద నుంచి ఏ ప్లాట్ఫామ్ కావాలంటే ఆ ప్లాట్ఫామ్కి అయితే వెళ్ళొచ్చు అనమాట. బేసిక్గా టెర్మినల్ 1 అనేది ఇటు సైడ్ ఉంటుంది, టెర్మినల్ 2 అనేది అటు సైడ్ ఉంటుంది. ఇప్పుడు మనం టెర్మినల్ 1 వైపు అయితే ఉన్నాము. సో ఈ టైప్ ఆఫ్ సబ్వేస్ మనం ఎక్కడెక్కడో మెయిన్ మెట్రో సిటీస్లో అయితే చూస్తుంటాము. బట్ మన గుంటూరులో కూడా ఉందన్నమాట సబ్వే అయితే. సో చూడొచ్చు మీరైతే మనం సబ్వేలో నడుచుకొని వెళ్తున్నాం. 6th ప్లాట్ఫామ్కి అయితే వెళ్ళాలి. ఇప్పుడు వచ్చేసి గుంటూరు రైల్వే స్టేషన్ కూడా వచ్చేసి GNT. ఇది వచ్చేసి ఒక జంక్షన్ రైల్వే స్టేషన్. సో మొత్తం మనకి గుంటూరులో వచ్చేసి 7 ప్లాట్ఫామ్స్ అయితే ఉన్నాయి అండ్ 10 ట్రాక్స్ అయితే ఉన్నాయన్నమాట. ఇప్పుడు మనం లాస్ట్ ప్లాట్ఫామ్ వైపు అయితే వెళ్తున్నాం. 6th 7th ప్లాట్ఫామ్ వైపు అయితే వెళ్తున్నాము. ఇదిగోండి మన ట్రైన్ 17243 గుంటూరు రాయగడ ఎక్స్ప్రెస్ ప్లాట్ఫామ్ మీదకైతే పెట్టేశారనమాట. ఈ ట్రైన్ ని చాలా త్వరగా అయితే తీసుకొచ్చి పెట్టేస్తారు ఇక్కడ. బేసిక్ గా ఈ ట్రైన్ వచ్చేసి ఒక ఫాస్ట్ ప్యాసింజర్ లాగా అయితే అనుకోవచ్చు అనమాట. బట్ ఎక్స్ప్రెస్ కింద అయితే మార్చారు దీన్ని 2018 నవంబర్ నుంచి అయితే. అప్పటి నుంచి టికెట్ ప్రైజెస్ కూడా అయితే ఇంక్రీజ్ అయ్యాయి. దానికి ముందల వరకు ఈ ట్రైన్ వచ్చేసి ప్యాసింజర్ ఏను. రాయగడ అనేది మనకి ఒరిస్సాలో అయితే ఉంటుంది. బట్ అక్కడ తెలుగు వాళ్ళు అయితే చాలా ఎక్కువ మంది అయితే ఉంటారు. సో దానికని చెప్పి దీంట్లో ఎక్కువ మంది తెలుగు వాళ్ళు అయితే ట్రావెల్ చేస్తారనమాట. రాయగడ మనకి పేరుకి ఒరిస్సాలో ఉన్న అక్కడ తెలుగు పీపుల్ ఎక్కువ. అండ్ ఆల్సో అక్కడ స్టేషన్ బోర్డులు కానీ అన్ని చూసుకుంటే తెలుగులోనే ఉంటాయి. సో ఎవరైతే మనకి తెలుగు స్టేట్స్ నుంచి రాయగడకి లేదా రాయగడ నుంచి తెలుగు స్టేట్స్ కి ట్రావెల్ చేయాలనుకుంటారో వాళ్ళకి ఈ ట్రైన్ వచ్చేసి చాలా ఇంపార్టెంట్ అనమాట. అండ్ నాకు తెలిసినంత వరకు నేను వినిన వాటిల్లో వన్ ఆఫ్ ద ఇంపార్టెంట్ ట్రైన్ ఇది వచ్చేసి. ఇదే మన భోగి అయితే S7. ఏంది మాది మాత్రం అంధకారంలో ఉంది. ఇదేంది ఇదా? ఇది నేను చూడాల. ఇటు కింద కొండి ఇటు పైకి ఎక్కింది, మళ్ళీ ఎట్లాగా 7 ఉందిలేండి పైకి ఎక్కడానికి అయితే. S7 ఈ మధ్య నా దరిద్రం ఏంటంటే
అన్నీ నాకు మిడిల్ బెర్త్లు అయితే వస్తున్నాయి. ప్రశాంతంగా పడుకోలేకున్నా ఏ ట్రైన్ బుక్ చేసుకున్నా కూడా మిడిల్ బెర్త్ అయితే వస్తుంది. సో ఇదే అనమాట నా బెర్త్ అయితే మిడిల్ బెర్త్ వచ్చింది నాకు. సో కొంతసేపు అయితే బయటికి వెళ్దాం. ఈ ట్రైన్ విషయాలు అయితే కొన్ని మాట్లాడుకుందాం. ఇక్కడ దిగడానికి అయితే లేదు. సో ఈ ట్రైన్ ఏ ఇయర్లో స్టార్ట్ అయింది, ఎప్పుడు స్టార్ట్ చేశారు, ఈ డీటెయిల్స్ అన్ని నాకు ఎటువంటివి అయితే ఎంత ట్రై చేసినా దొరకలేదు. సో ఈ ట్రైన్లో మొత్తం మనకి 3 టైప్ ఆఫ్ క్లాసెస్ అయితే ఉంటాయి. దీంట్లో మనకి రిజర్వేషన్ కూడా అయితే ఉందన్నమాట. ఇది ఒక మంచి విషయం. సో స్లీపర్ క్లాస్ ఉంది, థర్డ్ ఏసీ ఉంది అండ్ సెకండ్ సిట్టింగ్ అయితే ఉంది, కూర్చొని వెళ్ళేది. సో స్లీపర్ క్లాస్ టికెట్ ప్రైస్ వచ్చేసి గుంటూరు నుంచి రాయగడకి 330 రూపాయలు అయితే పడుతుంది. అదే థర్డ్ ఏసీ ప్రైస్ గనక చూసుకుంటే 895 రూపాయలు అయితే పడుతుంది. అదే సెకండ్ సిట్టింగ్ గనక చూసుకుంటే 195 రూపాయలు అయితే పడుతుంది అనమాట. ఈ ట్రైన్ స్టార్టింగ్ లో మనకి విజయవాడ నుంచి రాయగడ మధ్యలో అయితే తిరిగేది. దాని తర్వాత రీసెంట్ గా 2018 నుంచి అయితే దీన్ని గుంటూరు వరకు అయితే ఎక్స్టెండ్ చేశారు. దాని తర్వాత నుంచి దీని మెయింటెనెన్స్, దీని క్లీనింగ్ మొత్తం మనకి గుంటూరు రైల్వే స్టేషన్ కిందకైతే వచ్చేసింది అనమాట. బేసిక్గా ఈ ట్రైన్ ఏంటంటే రాయగడ వెళ్ళుద్ది కాబట్టి దీన్ని రాయగడ ఎక్స్ప్రెస్ అని అయితే పిలుస్తారు. ఇప్పటికీ అందరూ రాయగడ ప్యాసింజర్ అని అయితే పిలుస్తారు అనమాట. ఇది అర్ధరాత్రుల్లో, ఇప్పుడు టైం చూసుకుంటే 11:10 అయితే అవుతుంది. ఇంకో 10 minutes స్టార్ట్ అయింది. 11:20కి స్టార్ట్ అయ్యి 12:30కి విజయవాడ అయితే వెళ్ళద్ది. సో 12:30 అంటే అర్ధరాత్రి కదా. తిరిగి వచ్చేది కూడా మనకి తెల్లవారుజామున 3కి 4కి మధ్యలో అయితే వస్తుంది అనమాట. సో కాబట్టి దీన్ని దొంగల బండి, దయాల బండి అని అయితే కామెడీగా పిలిచేవాళ్ళు, నిజంగా అయితే కాదు. సో ఈ ట్రైన్ లో నేను వచ్చేసి గుంటూరు నుంచి విశాఖపట్నం వరకు అయితే ట్రావెల్ చేస్తాను. రాయగడ వరకు అయితే పోవట్లేదు. విశాఖపట్నం దాటుకొని వెళ్తే అక్కడ నుంచి ఇంకో 4 hours పడుతుంది. రాయగడ అయితే ఒరిస్సాలో ఉంటుంది. బట్ నేను రాయగడ వరకు వెళ్ళట్లా, ఓన్లీ విశాఖపట్నం వరకు అయితే వెళ్తున్నాను అనమాట. విశాఖపట్నంకి మాక్సిమం మన వాళ్ళందరూ ఈ ట్రైన్ లో ఎక్కువ ట్రావెల్ చేస్తారు, ఎందుకంటే తక్కువ ప్రైస్ ఉంటుంది, ఓవర్ నైట్ జర్నీ అయితే ఉంటుంది. సో ఇప్పుడు వచ్చేసి నైట్ 11:20కి అయితే ట్రైన్ గుంటూరులో స్టార్ట్ అవుతుంది కదా. రేపు మార్నింగ్ 9 గంటలకు అయితే విశాఖపట్నంలో దింపేస్తుంది, కరెక్ట్గా దింపేస్తుంది అనమాట. సో ఇక్కడైతే చూడొచ్చు రాయగడ, గుంటూరు, కాచిగూడ, మోడక్, ఏంది దాని పేరేంటి సామి విచిత్రంగా. సో గుంటూరు జంక్షన్ నుంచి అయితే ట్రైన్ స్టార్ట్ అయిపోయింది. హైలైట్ విషయం ఏంటంటే బండి ఆన్ టైంకి అయితే తీసాడు అనమాట. ఇంక ఇక్కడ నుంచి 568 కిలోమీటర్లు రాయగడ వరకు అయితే ఈ ట్రైన్లోనే ట్రావెల్ చేయాలి. సో నేను మొత్తం డీటెయిల్స్ అన్నీ వచ్చేసి రాయగడకి అయితే ఇస్తాను, మీకు ఎండ్ టు ఎండ్ ఇస్తాను అనమాట. బాగుంటుంది, అప్పుడు మీకు కూడా రాయగడ వరకు ట్రావెల్ చేస్తున్న ఫీలింగ్ అయితే వస్తుంది. బట్ మేజర్ అయితే విశాఖపట్నం కాబట్టి నేను విశాఖపట్నంలో దిగేస్తా. ఈ ట్రైన్ ఆగే మేజర్ స్టాప్స్లో టైమింగ్స్ చెప్తాను చూడండి. విజయవాడలో 12:10 ఆగద్ది, రాజమండ్రిలో 2:30 ఆగద్ది, సామలకోటలో 3:43 ఆగద్ది, అనకాపల్లిలో 7కి, విశాఖపట్నంలో 9కి, విజయనగరంలో 10:40కి, ఆ తర్వాత రాయగడకి 1:40కి అయితే వెళ్తుంది. అండ్ ఇంకో హైలైట్ విషయం చెప్పనా, ఈ ట్రైన్ని 2018లో ఎక్స్ప్రెస్ కింద అయితే మార్చారని చెప్పాను కదా. కానీ ఈ ట్రైన్ వచ్చేసి విశాఖపట్నం నుంచి రాయగడ వరకు ఇంకా ప్యాసింజర్ లెక్కలోనే తిరుగుతుంది. సో ఫస్ట్లో ఈ ట్రైన్ ప్యాసింజర్ అని అయితే చెప్పాను కదా మీకు. అప్పుడు ఏంటంటే 2018లో కొన్ని స్టాప్స్ అయితే తీసేసి ఎక్స్ప్రెస్ కింద అయితే పెట్టారనమాట. ఎందుకంటే నైట్ టైమ్స్ ఈ ట్రైన్ ట్రావెల్ చేస్తుంది. నైట్ టైమ్స్ ఆ స్టాప్స్లో ఎవరు ఎక్కట్లేదు, టైం వేస్ట్ అని చెప్పి ఈ ట్రైన్స్కి అక్కడ స్టాప్ని అయితే పీకేసారు. పనిలో పని అని చెప్పి ఎక్స్ప్రెస్ కింద అయితే మార్చారు. కానీ విశాఖపట్నం తర్వాత నుంచి మనకి ఒరిస్సాలోకి ఎంటర్ అవుతుంది కదా, అదంతా వచ్చేసి ఈస్ట్ కోస్ట్ రైల్వే డివిజన్ కిందకైతే వస్తుంది. కాబట్టి వాళ్ళైతే ఒప్పుకోలేదన్నమాట. వాళ్ళు దీనికి సేమ్ స్టాప్స్, ఇంతకుముందు ప్యాసింజర్ టైంలో ఏ స్టాప్స్ అయితే ఉన్నాయో అయ్యే స్టాప్స్లో పెట్టి అదే ప్యాసింజర్ ట్రైన్ లాగా రన్ చేస్తున్నారు. అంటే ఈ ఒక్క ట్రైన్ వచ్చేసి మనకి గుంటూరు నుంచి విశాఖపట్నం వరకు ఎక్స్ప్రెస్ లాగా, విశాఖపట్నం నుంచి రాయగడ వరకు ప్యాసింజర్ ట్రైన్ లాగా అయితే తిరుగుతుంది. గుంటూరు తర్వాత ఈ ట్రైన్ వచ్చేసి మంగళగిరిలో అయితే ఆగుతుంది. మంగళగిరి తర్వాత విజయవాడలో అయితే ఆగుతుంది. విజయవాడలో మనకి ఎక్కువ మంది అయితే ఎక్కుతారన్నమాట. ఎక్కువ మంది బోర్డు అయ్యేది విజయవాడ నుంచే. సో డైరెక్ట్గా మీకు విజయవాడ స్టేషన్ అయితే చూపిస్తాను. ఇంకా వా సూపర్ ఉన్నాయి అసలు, వాటర్ అయితే ఫుల్ ఉన్నాయి కృష్ణా రివర్లో. వావ్, ట్రైన్ అయితే మనకి విజయవాడ లోపలికి అయితే ఎంటర్ అయిపోయింది. ట్రైన్ ఆన్ టైం నడుస్తుంది. ఈ ట్రైన్ నేను ప్రీవియస్ హిస్టరీ కూడా చెక్ చేశాను కదా, బండి అయితే మనకి ఆల్మోస్ట్ అన్ని దగ్గరలో ఆన్ టైం అయితే నడుస్తుంది అనమాట. కొన్ని దగ్గర లేట్ అవుతుంది. కాకపోతే దీని షెడ్యూల్ ఎలా ఫిక్స్ చేశారంటే, ఫర్ ఎగ్జాంపుల్ ఒక దగ్గర చెప్తా చూడండి మీకు. అనకాపల్లి నుంచి విశాఖపట్నంకి మామూలుగా 35 కిలోమీటర్స్ ఉంటుంది. దానికి 2 hours టైం అయితే ఇచ్చారనమాట. ఎందుకంటే ఒకవేళ అనకాపల్లికి రావడం లేట్ అయినా కూడా అక్కడ నుంచి విశాఖపట్నంకి 2 hours టైం ఉంది కాబట్టి ఆన్ టైంకి అయితే వెళ్ళిపోద్ది, ఇంకా ముందరికి వెళ్ళిపోద్ది. సో ఆ విధంగా ఈ ట్రైన్ షెడ్యూల్ అయితే ఫిక్స్ చేశారు. దానివల్ల మనకి ఆల్మోస్ట్ మెయిన్ డెస్టినేషన్స్ అన్నిటికీ ఆన్ టైంకి అయితే వెళ్తారు అనమాట ఈ ట్రైన్ వచ్చేసి. సో ట్రైన్ మనకి విజయవాడ లోపలికి కూడా అయితే
ఎంటర్ అయిపోతుంది, చూడొచ్చు. ఓయమ్మ ఏంది స్వామి ఈ ట్రైన్ కోసం ఇంతమంది ఉన్నారు. నేను ఈ ట్రైన్ గురించి విన్నాను, విజయవాడలో చాలా మంది ఎక్కుతారని విన్నాను, బట్ ఇంతమంది ఉన్నారు ఏం స్వామి. ఓఎంజీ బిస్కెట్ బిస్కెట్ బిస్కెట్. ఫోన్ ఉంటుందా కొట్టేస్తారా. జనాలు చూడండి ఎంతమంది ఉన్నారు. ఓరే నాయన, రిజర్వేషన్ చేసుకుని మంచి పని అయింది నేను. ఓరే ఏంది స్వామి ఇది, ఈ ట్రైన్కి ఇంత క్రేజ్ ఉందంటే ఏందో అనుకున్నా. ఇది రీజన్ అయితే నేను ఇందాకే చెప్పే కదా మీకైతే, ఈ ట్రైన్ని ఎక్కువ విజయవాడ నుంచి అయితే ఎక్కుతారు. ఎందుకంటే ఫస్ట్ నుంచి ఈ ట్రైన్ విజయవాడ రాయగడ మధ్యలో, సో దాని తర్వాత అయితే గుంటూరుకి ఎక్స్టెండ్ చేశారనమాట. విజయవాడకు ఆన్ టైం వచ్చింది, వెనకాలైతే చూస్తున్నారా ఎగ్జాక్ట్లీ 12:20కి అయితే వచ్చేసింది. ఈ ట్రైన్కి రిజర్వేషన్ లేదు, మామూలుది ఏమి తేడా లేనట్టుంది. ప్రతి దగ్గర అయితే ఎక్కేస్తున్నారు అనమాట. సో మాది రిజర్వేషన్ బోగి అయినా చూడండి ఎంతమంది అయితే ఎక్కారో. ఇక్కడ ప్రాబ్లం ఏంటంటే మా బోగి పక్క బోగి వచ్చేసి జనరల్. సో దానివల్ల ఏంటంటే ఇది కూడా జనరల్ అనుకుని చాలా మంది అయితే ఎక్కేస్తున్నారు. సో టోటల్ వచ్చేసి ఈ ట్రైన్కి 9 జనరల్ బోగీలు అయితే ఉంటాయి అండ్ 7 రిజర్వేషన్ బోగీలు అయితే ఉంటాయి. ఒకటి SE1 బోగి అయితే ఉంటుంది. SE1 అంటే స్లీపర్ బోగి అను ఎక్స్ట్రా బోగి అనమాట. అవసరమైనప్పుడు తగిలిస్తారు, అవసరం లేనప్పుడు అయితే తీసేస్తారు. అండ్ ఒకటి ఏసీ బోగి అయితే ఉంది B1. నాయనా నా లగేజ్ ఉందే దొబ్బేశారా ఏం స్వామి అసలు. యాక్చువల్లీ దీని స్లీపర్ కన్నా ఏసీ టికెట్లు దొరకడమే చాలా ఈజీ. కాకపోతే నేనే ఈ ట్రిప్ లో మొత్తం బడ్జెట్ లో ట్రావెల్ చేద్దామని అయితే కావాలని స్లీపర్ అయితే బుక్ చేసుకున్నాను అనమాట. భయంకరంగా ఎక్కుతున్నారు ఇక్కడ అంతా. ట్రైన్ మొత్తం ఫుల్ అయిపోయింది. మనకి పోయిన లగేజ్ చూసుకోవాలా ఉందా పోయిందా అని. సో ఇప్పుడు మనం ఉన్నాం కదా విజయవాడ రైల్వే స్టేషన్. ఈ స్టేషన్ కూడా వచ్చేసి BZA. డైలీ 1,40,000 పీపుల్ అయితే ట్రావెల్ చేస్తారు ఈ స్టేషన్ గుండా. ఇక్కడ డైలీ మనకి 190 ఎక్స్ప్రెస్ ట్రైన్లు అయితే ఆగుతాయి అండ్ 170 గూడ్స్ ట్రైన్లు అయితే ట్రావెల్ చేస్తాయి అనమాట ఈ స్టేషన్ గుండా. సో ఇప్పుడైతే నేను వెళ్ళి పడుకుంటాను. నెక్స్ట్ మెయిన్ స్టాప్ వచ్చేసి నేను మెయిన్ స్టాప్స్ని కవర్ చేస్తాను అనమాట ఈ ట్రైన్ సిరీస్లో. ఎందుకంటే ఇప్పుడు నేను ఏదైతే రూట్లో వెళ్తున్నానో ఆ రూట్లో నేను నార్మల్ స్టాప్స్ అన్ని చూపించున్నాను, ప్రీవియస్ జన్మభూమి కానీ ఇవన్నీ. కాబట్టి మెయిన్ ట్రైన్ ఎక్స్పీరియన్స్ అయితే నేను షేర్ చేసుకుంటా స్టేషన్ గురించి, స్టేషన్ డీటెయిల్స్ కన్నా. సో నెక్స్ట్ రాజమండ్రి 3:30 టైంలో వెళ్ళద్ది. కుదిరితే ఆ టైంలో లేస్తా, లేదంటే ఇంకా డైరెక్ట్గా మార్నింగ్ 4:30కి సామర్లకోట అనమాట. ఇక్కడ పరిస్థితి అయితే చూడండి, కొట్టుకుంటా ఉన్నారు. సో ట్రైన్ విజయవాడ నుంచి అయితే స్టార్ట్ అయిందనమాట ఇప్పుడే. సో లోపలికి అయితే చాలా మంది ఎక్కేశారు. పోలీస్ అన్న లోపలికి ఎక్కి మొత్తం అందరిని అయితే క్లియర్ చేశారు. సో చాలా వరకు ఎక్కారు అనమాట జనాలు అయితే. అందరినీ పంపించేశారు రిజర్వేషన్ బోగిలో. ఎంత చెప్తున్నా కూడా రిజర్వేషన్ బోగి అని అసలు ఇంట్లో ఎక్కేశారు చాలా మంది. అసలు జనరల్ కంపార్ట్మెంట్ కన్నా దారుణంగా తయారైంది. అవునా పోలీస్ అన్న లెక్క అయితే మొత్తం క్లియర్ చేసేసారు. సో మా వాడు ఏమాత్రం తగ్గేదేలే అంటున్నాడు. బండి ఆన్ టైం అంటే ఆన్ టైం పరిగెత్తి తెచ్చేస్తున్నాడు. కరెక్ట్గా 5 నిమిషాలు స్టాప్ విజయవాడలో. 5 నిమిషాల్లోనే స్టార్ట్ అయిపోయింది మనకి ఇక్కడ నుంచి అయితే. సో ట్రైన్ నూజివీడు స్టేషన్కి అయితే వచ్చిందనమాట. ఇక్కడ ట్రైన్కి స్టాప్ అయితే 2 మినిట్స్ ఉంటుంది. సో ట్రైన్ అయితే మనకి సామర్లకోట వచ్చింది చూడొచ్చు. బండి ఆన్ టైంకి అయితే వచ్చిందనమాట. మార్నింగ్ 4:43 అయితే అవుతుంది. సామర్లకోట స్టేషన్ కూడా వచ్చేసి SMO. ఇది మనకి ఇంపార్టెంట్ రైల్వే స్టేషన్ అనమాట. ఇక్కడ నుంచి మనకి కాకినాడ పోర్ట్ వెళ్ళే లైన్ అయితే ఉంటుంది. సో ట్రైన్ అయితే ఇప్పుడు అనకాపల్లి స్టేషన్లో అయితే ఆగుంది. సో ఈరోజు మన జర్నీలో డే 2 అనమాట. సో గుడ్ మార్నింగ్ ఫ్రమ్ అనకాపల్లి. సో అనకాపల్లి అంటే విశాఖపట్నం ఇంకా దగ్గరగా ఉన్నట్టే మనం అయితే. జస్ట్ ఇక్కడ నుంచి 34 కిలోమీటర్స్ అంతే విశాఖపట్నం. బట్ ఈ 34 కిలోమీటర్స్ వెళ్ళడానికి 1 అవర్ టైం అయితే పడుతుంది అనమాట. ఈ మధ్యలో దువ్వాడ స్టేషన్లో కూడా అయితే ఆగుద్ది ట్రైన్ అయితే. ఇంకా జస్ట్ మన గుంటూరు రాయగడ ఎక్స్ప్రెస్ జర్నీని కంప్లీట్ చేయడానికి 1 అవర్ అయితే టైం ఉంది. జస్ట్ 34 కిలోమీటర్ల ముందరైతే ఉన్నాము. సో చాలా స్టేషన్స్ అయితే నేను చూపిలా, ఎందుకంటే ఇది ఒక ఫాస్ట్ ప్యాసింజర్ టైప్ అయితే అనుకోవచ్చు. పేరుకి ఎక్స్ప్రెస్ అయినా కూడా చాలా స్టాప్స్ అయితే ఆగద్ది. అవన్నీ నేను చూపిలా, ఎందుకంటే నేను ఈ ప్లేసెస్ అన్ని ఆల్రెడీ చూపించాను. కొన్ని ప్లేసెస్ చూపిలా, మిస్ చేసి అవి నేను ఇప్పుడు మళ్ళీ రిటర్న్ వెళ్తా ఈవినింగ్, అప్పుడు చూపిస్తా అవైతే. సో డోంట్ వరీ, జస్ట్ ఈ ట్రైన్లో ట్రావెల్ చేయాలని చెప్పి నేనైతే ఈ ట్రైన్ వ్లాగ్ చేశాను అనమాట. ప్లేసెస్ గురించి అయితే నేను అందుకు ఎక్కువ ఇన్ఫర్మేషన్ అయితే ఇవ్వలేదు.
సో ఎగ్జాక్ట్లీ దువ్వాడ ముందలైతే ఉన్నాం అనమాట. దువ్వాడ ముందర ట్రైన్ అయితే ఇక్కడ ఆపేశారు, చాలా నిదానంగా వెళ్తుంది. మేబీ ఇక్కడ వర్క్స్ జరుగుతున్నాయి, దానివల్ల అయితే అనుకుంటున్నా ఏదో ట్రాక్ మెయింటెనెన్స్ లిటిల్ బిట్. చూస్తున్నారు కదా ఇక్కడ అన్నోళ్ళు కూడా అయితే మెయింటెనెన్స్ చేస్తూ ఉన్నారనమాట. ఇట్ సైడ్ ట్రాక్ అట్లాగే ముందర కూడా జరిగింది కాబట్టి ఆపారని అయితే అనుకుంటున్నా. విశాఖపట్నంకి ఎప్పుడు వచ్చినా కూడా నా ఎక్స్పీరియన్స్ ఏంటంటే కరెక్ట్గా విశాఖపట్నం స్టేషన్ ముందర ఈజీగా హాఫ్ అన్ అవర్ అయితే ఆపేస్తాడు, తక్కువ అయితే ఆపుతారు ప్రతి ట్రైన్కి. ఇది నా ఎక్స్పీరియన్స్ నిజం చెప్పాలంటే విశాఖపట్నంకి ముందు. మన జర్నీ ఇక్కడికి 360 కిలోమీటర్లు అయితే కంప్లీట్ అయింది. బయలుదేరి 9 గంటలు అయితే అవుతుంది అనమాట. సో మన ట్రైన్ అయితే దువ్వాడ స్టేషన్కి అయితే రీచ్ అయిపోయింది. ఒక్కసారి జనరల్ బోగిల సిచ్యువేషన్ ఏందో చూద్దాము. OMG పర్లే, మరీ అంత రష్ ఏం లేదు. నిన్న రాత్రి విజయవాడలో అయితే మటుకు దోసుకున్నారు, ఇక్కడైతే పర్లే. సో ఇదనమాట జనరల్ సిచ్యువేషన్. పర్లే, రిజర్వేషన్ ఎట్లుందో అట్లాగే ఉంది, ఖాళీ అయితే. కానీ సీట్లు దొరకడం అయితే కష్టం, ఇంకా ఫుట్పాత్ కాడ కూర్చొని పోవడమే. మేబీ ట్రై చేస్తే దొరకవచ్చు సీటు కూడా. చాలా వరకు ఖాళీ అయింది, బెటర్. నేను రాత్రి అయితే ఇదంతా ఏలాడారు, పోలీసు వాళ్ళు వచ్చి తరిమారు అనమాట. ట్రైన్ దువ్వాడ స్టేషన్కి అయితే రీచ్ అయింది. దువ్వాడ స్టేషన్ కూడా వచ్చేసి DVD, ఇది వచ్చేసి వాల్టెడ్ డివిజన్ కిందకైతే వస్తుంది. ఇదిగోండి విశాఖపట్నంకి అయితే ఎంటర్ అయిపోయాం. అటు సైడ్ అయితే మనకి గోవా ఎక్స్ప్రెస్ అయితే ఉంది, అమరావతి ఎక్స్ప్రెస్. ఇది కాదు, దీనికి అటుపక్క ఇది వచ్చేసి మచిలీపట్నము విశాఖపట్నము. సో ట్రైన్ ఫస్ట్ ప్లాట్ఫామ్కి అయితే వచ్చింది. సో ఇప్పుడు ఈ ట్రైన్కి ఏదైతే ఇంజన్ చేంజింగ్ ఉంటుంది, ఇంజన్ చేంజ్ చేసుకొని విజయనగరం, బొబ్బిలి, పార్వతీపురం, గుమాడ, ఆ తర్వాత ఒరిస్సాలోకి అయితే ఎంటర్ అయ్యి రాయగడలోకి అయితే చేరుకుంటుంది అనమాట. మధ్యాహ్నం 1:40కి అయితే రాయగడకి వెళ్తుంది. సో అది మన ట్రైన్ రాయగడ ఎక్స్ప్రెస్ వ్లాగ్ అయితే. ఈ వ్లాగ్ అయితే మీ అందరూ నచ్చింది అనుకుంటున్నా. ఈ వ్లాగ్ కనుక నచ్చేటైతే తప్పకుండా లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. ఇంకా నెక్స్ట్ అయితే కలుసుకుందాం. సీ ఇన్ ద నెక్స్ట్ వ్లాగ్. బై.